주택담보대출과 금융위기의 관계에 대해서 이번 시간에 좀 살펴보겠습니다. 가계 돈관리를 위한 부채와 신용 특강의 한 일부로서 우리가 주택담보대출로 인해서 빚어진 2008년, 2007년에 있었던 금융위기를 좀 알아보는 것이 의미가 있을 것 같다고 생각을 했어요. 물론 이게 가계대출이 가계대출을 받았기 때문에 금융위기가 발생된 것은 아니지만 우리가 금융위기를 또 어떻게 대처해 나가고 다음번 위기에 있어서는 또 어떻게 해야 될지 알기 위해서 가장 컸던 금융위기를 알아보는 것은 의미가 있을 것 같습니다. 정확히 말하면 서브프라임 모기지 자체라는 그 말은 모기지니까 담보대출이죠. 집 담보대출. 그런데 모기지 중에서 서브프라임 모기지, 프라임 모기지가 아니라 서브프라임 모기지, 일종의 부실채권 이런 이미지죠. 내가 그러니까 은행 입장에서 집 사겠다는 사람들한테 대출을 해줬는데 굉장히 돈도 잘 벌고 신용도 좋고 돈 갚을 능력이 충분한 사람들한테 주는 그런 대출은 프라임 모기지. 그런데 별로 돈도 신용도 없고 이 사람만 봐가지고는 영 빌려주고 싶지 않지만 집을 담보로 했기 때문에 이 집값이 내려가지만 않는다면은 그걸 회수할 수 있겠다고 생각해서 빌려준 것이 서브프라임 모기지. 이거를 가지고선 생긴 금융위기가 서브프라임 모기지 경제위기 이렇게 얘기할 수 있는 거죠. 그래서 그냥 이 서브프라임 모기지 경제위기는 굉장히 장기간 악영향을 미쳤는데 얼마나 그 영향이 컸냐. 전체 노동인구의 6%에 해당하는 900만 명의 노동자들이 미국에서 이제 실업이 되었고요. 그리고 미국 이 금융위기는 커다란 금융회사들이 다 망가져서 기업 쪽에서도 큰 일이었지만 결국에는 그 여파는 거기에 일하는 사람들이 실직하면서 수입이 없어지고 가계의 수입이 갑자기 중단되는 가계 위기로 이어질 수밖에 없죠. 그래서 가계의 그 순자산이 13조 달러, 20%가량 추락했다고 합니다. 부동산 가격은 30%, 50% 감소했고요. 주식도 굉장히 많이 떨어졌죠. 주식이 얼마나 떨어졌는지는 한번 그래프를 보도록 하겠습니다. 이게 국제적인 미국의 금융도 떨어졌지만 우리나라가 그런 국제적인 금융위기에서 독립적으로 우리나라만 안전할 수는 없는 거죠. 요즘은 글로벌 경기가 다 연동이 되어 있기 때문에 보시면은 그 당시에 이게 이제 2007년도의 수치고 오른쪽이 2008년도의 수치인데요. 보시면은 2007년도에는 우리나라 코스피 지수가 2600도 갔었고 2100 이렇게 가던 것이 900까지 떨어진 거죠. 그러니까 1년 정도 채 안 돼서 60% 이상 하락을 한 거예요. 그러면은 이게 잘 감이 안 오시고 최근에도 굉장히 많이 빠졌다 주식이 느끼시겠지만 3,300이던 주가가 지금 2,600 떨어지면 막 엄청 빠졌다고들 최근에 주식 하신 분들은 생각하실 수 있겠지만 만약에 이게 그 당시만큼 하락했다고 하면은 최근에 3,300 갔던 주가 지수가 1,400까지 빠진다는 거예요. 지금 2,600, 500인데 그게 1,400이 될 때까지 쭉쭉쭉쭉 빠진다는 거라서 이건 사실 경험해보지 못한 사람은 이때 그 기분을 아마 이렇게 상상하기가 쉽지 않을 거예요. 저도 이때 주식을 갖고 있었는데 이 당시가 이제 9월경에 추석 때 중국도 빠지고 전체적으로 다 빠지는데 그냥 이러다가 세상이 멸망하겠구나. 이게 다시 이렇게 올라갈 거라는 그런 희망적인 생각은 지금은 이제 머리로는 이제 위기가 되면 사야지 이런 생각을 할 수 있겠지만
실제로 이게 막 무섭게 빠지기 시작하면은 와, 이거 들고 있다가 내 자산이 다 휴지 조각이 될 것 같은 엄청난 공포가 밀려옵니다. 그래서 이제 이런 거를 경험해 보지 않은 상황에서 너무 큰 돈을 투자하는 거를 이제 경계하죠. 주식 오래 하시는 분들은. 그래서 이렇게 큰 금융위기, 최근에 코스피 코로나로 주식이 많이 빠졌던 기간이 있었는데, 이제 그 위기도 좀 컸지만, 이게 더 컸던 그런 위기가 되겠습니다. 그렇다면 이런 위기를 가져온 원인이 무엇이었냐? 서브프라임 모기지 자체가 문제가 아니라 이거를 은행이 이 위험을 지고 싶지 않은 거예요. 그러니까 돈을 갚긴 갚죠. 그들이 갚는데 서브프라임 등급의 사람들한테 빌려줬기 때문에 이게 신경이 많이 쓰인단 말이죠. 여러분이 예를 들어서 친구들한테 돈을 빌려줬거나 아니면 모임에 가서 10명이서 같이 밥을 사 먹고 n분의 1을 하기로 약속을 하고 내가 카드로 다 긁었다. 그랬을 때 그 10명한테 한 명 한 명 돈을 그냥 뭐 어떤 친구들은 그냥 바로 그 자리에서 싸주죠. 근데 꼭 한두 명 친구들이 안 주는 애들이 있잖아요. 그러면은 이거를 지금 말할까? 어제 말했는데 또 말하기 좀 그러니까 3일 있다 말할까? 엄청 신경 쓰이잖아요. 그러니까 은행도 이런 서브프라임 모기지는 회수하는데 신경이 많이 쓰이기 때문에 별로 갖고 있고 싶지 않아요. 그래서 이게 이제 채권 회수할 게 현재 가치로 예를 들어서 뭐 100이다. 쭉 들어오는 돈이 100이다. 그러면 이거를 좀 할인해서 야, 이거 누가 좀 90이나 95에 가져가라. 그 대신에 그쪽에서 못 갖거나 하거나 네가 다 떠안고 나는 그냥 90, 95 지금 그냥 당장 줘라. 그럼 나 이거 싹 마무리하게. 그러면 이제 은행 입장에서는 좀 마음이 편하죠. 그런 것을 주택 저당 증권이라고 하는 거죠. 이 모기지를 바탕으로 다시 한번 채권을 발행하는 겁니다. 그래서 돈을 받고 그런 모기지들을 하나의 증서로 만들어서 팔아버리는 거죠. 그럼 이제 여기는 그 부채를 넘겼으니까 은행은 이제 괜찮은데 이걸 또 사간 금융기관들이 또 이거를 그대로 갖고 있지 않고 이걸 갖고 또 굉장히 복잡한 또 금융상품을 만들어요. 야, 이거 좋은 거랑 나쁜 거랑 섞으면 신용이 좀 어중간히 잘 나오지 않겠어? 해서 뭐 좋은 거 나쁜 거 막 이렇게 섞어가지고 또 거기다 이제 파생상품도 좀 넣어가지고 복잡한 금융상품을 만듭니다. 그게 바로 부채담보부 증권. 우리말로는 이렇게 표현되긴 했지만 뭔가 여하튼 파생상품을 활용한 또 다른 증권을 만들어요. 그래서 부채담보부 증권을 여러분이 찾아보시면 CDO라고 찾아보시면 유동화 회사가 기업 또는 기관의 차입 채무를 기초자산으로 하고 기초자산에서 발생하는 신용 위험 및 수익을 근거로 유동화 증권을 발행하는 것을 CDO 구조라고 한다 라고 나오는데 뭐 이게 이렇게 확 무슨 말인지 와닿지는 않죠. 결론적으로 리스크를 떠넘기는 방식인데요. 이게 복잡하다 보니까 이제 사람들이 이거를 평가하고 하는데 이제 한계가 있어서 이걸 평가하는 기관에도 맡기고 영화에서 보면 알겠지만 그거를 설명하는 것만 해도 엄청 두껍고 이제 금융기관끼리 이렇게 거래를 하던 와중에 예상치 못하게 집값이 떨어지기 시작하면서 이것들이 다 이제 받기로 된 돈들이 다 못 받게 되는 거죠. 다. 그러면서 연쇄부도처럼 여기서 일로 떠넘긴 위험, 여기서 일로 떠넘긴 위험, 이 위험을 폭탄 돌리기처럼 받은 사람들 거기서부터 터지기 시작하는데 우리가 잘 알고 있는 유명한 회사들도 이때 다 망하게 됩니다. 예를 들어서 이 서브프라임 모기지 대출을 주로 하는 미국의 2위의 회사가 뉴 센츄리 파이낸셜이 있었는데 거기부터 이제 파산 신청을 2007년 4월에 하게 되고요. 미국 10위권인 아메리칸 홈 모기지 인베스트먼트가 또 파산 신청을 하게 됩니다. 그게 2007년 8월에 있었던 일이고 그리고 미국의 이제 보험회사들도 이런 위험을 또 마지막에 보험회사가 또 가져가는 부분이 있죠.
보험회사도 손실을 굉장히 크게 입었고요. 그리고 스탠다드 앤 푸어스라고 여기서 이제 안 좋은 보고서를 또 내놓게 되면서 2008년으로 넘어가면서 굉장히 유명했던 리먼 브라더스. 그러니까 요즘 가끔 와요 뭐 신한은행이 망해야겠어? 뭐 국민 KB증권이 망하겠어? 이제 이런 얘기를 가끔 듣는데 제가 그럴 때 생각나는 회사가 바로 이 회사예요. 미국의 리먼 브라더스는 굉장히 규모가 컸던 회사인데, 금융회사인데, 투자은행이고 유명했던 회사인데 파산됐죠. 2008년 9월 15일. 그래서 그렇게 큰 회사도 이 금융위기에서는 살아남지 못했어요. 시티그룹에서도 굉장히 많은 큰 손실을 입었고요. 네, 이런 내용들은 뭐 인터넷을 찾아보시면 자세히 나와 있어요. 그리고 그 중에 가정의 부채 비율도 1990년대에는 이제 부채 비율 저희 그 강의 안에서 설명을 놨지만 전체적인 내 순자산에서 부채가 차지하는 비율이 77% 정도였다면 2007년 말에는 127%. 어떻게 보면 자산보다 부채가 더 많은 거죠. 내 순재산이 마이너스인 그런 상태가 각 가게들이 되어버리는 겁니다. 그렇다면 이 서프라임 모기지 사태를 우리가 뭐 100% 디테일하게 이해할 필요는 없겠지만 그것이 왜 생겼는지 큰 그림을 본다면 부동산이 떨어지겠어? 하는 부동산 시장에 대한 낙관적 전망이 지배적이었었고요. 그래서 우리가 이제 여기서 배워야 될 것은 모든 것에 대한 우리가 확실히 아는 거는 미래를 우리가 모른다는 것만 확실히 아는 거지 뭐 서울 부동산은 절대 안 떨어져. 확률적으로 보면은 뭐 안 떨어질 확률이 더 크다. 이렇게는 얘기할 수 있겠지만 그 만에 하나 그 가능성이 생겼을 때, 그 가능성이 0인 건 없는 거죠. 그게 떨어졌을 때도 나는 괜찮을 수 있는 어떤 안전망을 가지고 있어야 된다. 그래서 가게는 그리고 이제 이 상품들이 복잡하고 했어요. 이제 이거는 뭐 물론 금융기관 간의 금융상품 거래였지만 개인 소비자들의 그 민원이나 금융 소비자들의 피해 상황 같은 걸 보면은 복잡한 상품을 이해 못 해가지고 그 리스크를 정말 인지하지 못한 채로 투자해서 일어나는 일들이 많기 때문에 물론 제도적으로 뭐 여러 가지 설명 의무나 이런 걸 해야 되지만 그렇게 해서 투자의 기회를 또 너무 제한하는 면도 없지 않아 있기 때문에 각 개인이 그런 거를 개인의 입장에서는 가게의 입장에서는 금융 이해력을 키워서 내가 모든 걸 다 이해할 수는 없지만 어떤 금융상품을 봤을 때 그거의 최악의 상황에서 내가 입을 수 있는 그 손실은 어디까지인지를 확인하고 그럴 가능성이 없어요 라고 얘기해도 가능성이 있다면 그럴 가능성이 생겼을 때조차도 우리 가족이 안전할 수 있는 그런 안전망을 가지고 투자를 해야 된다는 거죠. 또 그 당시 원인 중에 뭐 기사에 보면은 월가의 탐욕보다는 시장의 공포다. 이 얘기가 나온 건 사실은 월가의 탐욕이 더 대두가 돼서 뭐 시위 같은 것도 굉장히 많이 했었고 영화에 보시면 알겠지만 뭔가 그들만의 그 단기적인 이익을 위해서 조금 더 정상적으로 할 수 있었던 막을 수 있었던 몇 번의 기회들을 놓치는 그런 것들이 나오죠. 물론 영화긴 하지만 여하튼 그런 손실을 입으면서도 그분들이 가져간 연봉이나 월급 같은 것들은 너무 컸기 때문에 이제 그런 것들이 많이 비판의 대상이 됐었고 그게 다가 아니다. 그러니까 이거다라기보다는 저는 이것도 있었지만 시장의 공포가 무섭다. 그러니까 이게 한번 그 신뢰를 잃게 되면 요번에 최근에 우리나라에서도 그 가상화폐가 이 가상화폐에서 기능을 못할 거라는 마음이 1명, 2명 들기 시작하다가 그게 이제 전체적으로 불신이 퍼지면서 그 가치가 완전 땅으로 떨어지는 그런 일들이 있었죠. 그렇기 때문에 이런 시장의 공포, 어떤 기본적인 그 가치가 바탕이 되지 않았을 때 그때 공포로 인해서 그 무너지는 시장은 굉장히 무서운 것이기 때문에 이제 그런 부분이 더 영향이 컸다. 그런데 이게 기본 가치가 있는 상황에서 단지
공포 때문이었다면은 그건 다시 돌아오게 돼 있어요. 하지만 그 기본 자산의 가치가 없는 상태였다면은 정말 뭐 막 10만 넘는 게 뭐 0점 몇 원까지도 그렇게 갈 수가 있는 거죠. 그래서 앞으로는 우리가 가게 입장에서 향후 금융위기를 대처하는 가게의 자세는 다시 정리하면 조금 더 금융 이해력을 기르되 근본적인 것들, 투자를 할 때 내가 확인해야 되는 게 무엇인지를 정확히 인지하고 그거에 따라서 금융상품을 그쪽에서 알려주는 정보를 취하는 게 아니라 내가 이런 걸 확인해야지 하고 들어가는 그런 식의 접근을 통해서 투자를 해야 되고, 투자든 대출이든 뭐든 해야 되고, 그리고 그것들이 계획대로 될 가능성이 많은 걸 보고 들어가겠지만 그렇지 않은 작은 확률이지만 안 됐을 때 계획까지도 가지고 있어야겠다는 것을 강조하면서 네, 이번 강의를 마치겠습니다.